ជម្រាបសួរទូរទស្សនិកជនជាទីគោរពនិងជាទីរាប់អានបាទសូមជម្រាបសួរផងដែរប្រិមិត្តក្រុមមជ្ឈដ្ឋានទាំងអស់ទូទាំងគ្រឹះជាអ្នកចាក់កម្ពុជាដែលតែងតែនិយមគាំទ្រតាមដានទស្សនាបាទជាមួយនឹងវេទិកានីតិវិភាកព្រឹត្តិការណ៍សង្គមបាទដោយឡែកនៅក្នុងព្រឹកនេះនីតិរបស់យើងក៏នឹងលើកយកជាមួយនឹងព្រឹត្តិការណ៍ថ្មីៗមួយចំនួនទៀតដើម្បីធ្វើការពន្យល់ និងបំភ្លឺជូនទៅដល់ជនរួមជាតិដែលតាក់ទងទៅនឹងបច្ចុប្បន្នភាពឬក៏សកម្មភាពនៃដំណើរឆ្ពោះទៅរកការឃោសនារោគសម្លេងឆ្នោតរបស់គណៈបកនយោបាយនានាដែលកំពុងតែប្រព្រឹត្តយ៉ាងកក្រឹកកក្រែងនាពេលបច្ចុប្បន្ននេះនៅក្នុងសង្គមប្រជាធិបតេយ្យបាទជុំវិញព្រឹត្តិការណ៍នេះអ្វីដែលកម្មវិធីរបស់យើងចាប់អារម្មណ៍ហើយនឹងធ្វើការលាតត្រដាងបង្ហាញជូនទៅដល់ជនរួមជាតិតាមរយៈវេទិកាវិភាកព្រឹត្តិការណ៍សង្គមនេះ គឺយើងគ្រាន់តែចង់សំណូមពរទៅដល់អ្នកនយោបាយទាំងអស់ដែលត្រូវធ្វើនិងបន្តធ្វើនេះគឺធ្វើយ៉ាងណាទៅតាមក្របខណ្ឌទៅតាមភាពត្រឹមត្រូវដែលច្បាប់បានកំណត់ឲ្យការដែលបំពានទៅលើអ្វីដែលជាច្បាប់បានកំណត់នោះវាជាការមួយបង្ហាញនូវភាពអនាធិបតេយ្យរបស់គណៈបកនោះតែម្ដងហើយមួយវិញទៀត ការធ្វើឬក៏ទង្វើគ្រប់បែបយ៉ាងដែលយើងរាប់តាំងពីកាយវិការទាំងការនិយាយស្ដីជាដើមនេះគឺស្ថិតនៅលើការទទួលខុសត្រូវរបស់សមីបៈជាពិសេសគឺទៅដល់អ្នកដែលបានប្រព្រឹត្តអ្នកដែលបានធ្វើនេះឯងជាក់ស្ដែងជនរួមជាតិជាភ័យថាកន្លងមកនេះអ្វីដែលប្រជាពលរដ្ឋតាមដាននិងសង្កេតដោយយកចិត្តទុកដាក់ហ្នឹងគឺទៅលើទង្វើរបស់កម្មសុខា យើងឃើញថាតើកម្មសុខាជាមនុស្សដែលមានការទទួលខុសត្រូវចំពោះទង្វើរបស់ខ្លួនដែរឬទេមកទល់ពេលនេះគឺជនរួមជាតិបានឃើញនិងសម្លឹងឃើញហើយថាមេបៈសង្គ្រោះជាតិរូបនេះគឺពុំបានទទួលខុសត្រូវចំពោះសម្ដីនិងទង្វើរបស់ខ្លួនទេដោយជាករណីគាត់លើកឡើងពីបញ្ហាគុកទួលស្លែងនិងករណីជាច្រើនទៀតដែលគាត់បាននិយាយបាទដៃជាក្នុងដៃក្នុងការបំភ្លឺតាមរយៈសន្និសីទកសែតក្តី បំភ្លឺតាមរយៈអ្នកសារព័ត៌មានតាមបណ្ដាញវិទ្យុបរទេសជាខេមរៈភាសាក្តីគឺពុំមានភាពស្មោះត្រង់ជាមួយនឹងប្រជាពលរដ្ឋនោះទេដែលមានចេតនាក្នុងការកេងបន្លំទៅដល់ការយល់ដឹងរបស់បងប្អូនប្រជាពលរដ្ឋផងដែរអញ្ចឹងរឿងនេះគឺសិតតែជាបញ្ហាដែលត្រូវធ្វើការពន្យល់ជូនទៅដល់ជនរួមជាតិដើម្បីជៀសវាងការភ័ន្តច្រឡំជាមួយនឹងចរិតរបស់អ្នកនយោបាយទុច្ចរិត ឥឡូវនេះខ្ញុំបាទសូមងាកមកជួបលោកបណ្ឌិតឈឹមផលវរុនតែម្ដងដើម្បីដាក់ជាសំណួរនិងផ្ដល់ជាខ្លឹមសារមួយចំនួនចែកជូនជាប្រយោជន៍ដល់ជនរួមជាតិបាទជម្រាបសួរលោកបណ្ឌិតឈឹមផលវរុនបាទអរគុណលោកបណ្ឌិតបាទសម្រាប់ព្រឹកនេះគឺខ្ញុំមានប្រធានបទពិសេសហើយខ្លឹមសារពិសេសផងដែរដើម្បីដាក់ជូនលោកបណ្ឌិតដើម្បីធ្វើការពន្យល់និងបំភ្លឺជូនទៅដល់ជនរួមជាតិ នោះគឺតាក់ទងទៅនឹងព្រឹត្តិការណ៍កាលពីព្រឹកព្រលឹមថ្ងៃទី18ខែឧសភានេះគឺជុំវិញកិច្ចសម្ភាសន៍មួយរបស់វិទ្យុ VOA សារ៉ាមរិចដែលតាក់ទងទៅនឹងអ្នកស្រាវជ្រាវប្រវត្តិរបស់សម្ដេចអគ្គមហាសេនាបតីលោកជូហ៊ុនសែនដែលយើងឃើញថាតាមបទសម្ភាសន៍នេះគឺយើងឃើញថាជុំវិញប្រវត្តិនិងរឿងពិតរបស់សម្ដេចអគ្គមហាសេនាបតីលោកជូហ៊ុនសែន ដែលត្រូវបានប្រចាំមកលោកប្រទេសនៅប្រចាំមកលោកនោះគេឲ្យតម្លៃថាសម្ដេចគឺជាបុរសខ្លាំងរបស់កម្ពុជាតែមួយគត់ដែលជាអ្នកមានតួនាទីក្នុងការសម្របសម្រួលបង្រួបបង្រួមជាតិអភិវឌ្ឍនិងស្ដារប្រទេសជាតិឡើងវិញរហូតទៅដល់អ្នកដែលមានគុណបំណាច់ដ៏ធំធេងក្នុងការផ្ដួលរំលំរបបប្រល័យពូជសាសន៍ហើយឯកសារនោះគឺត្រូវបានគេស្រាវជ្រាវតាមរយៈក្រសួងស៊ើបការណ៍សម្ងាត់របស់សហរដ្ឋអាមេរិក នឹងតាមរយៈក្រសួងការបរទេសសហរដ្ឋអាមេរិកហើយក៏មានឯកសារជាច្រើនតាក់ទងទៅនឹងទង្វើដ៏ត្រឹមត្រូវស្នេហាជាតិរបស់សម្ដេចនៅក្នុងបណ្ណាល័យរបស់ប្រធានាធិបតីចចបុះផងដែរអញ្ចឹងជុំវិញបរិបទនេះលោកបណ្ឌិតយល់ឃើញយ៉ាងណាចំពោះបញ្ហានេះដើម្បីធ្វើការពន្យល់បន្ថែមជូនទៅដល់ជនរួមជាតិហើយក៏ជាសារមួយជូនទៅដល់បណ្ឌិតនយោបាយប្រឆាំងឲ្យពិចារណាផងដែរនោះបាទបាទអរគុណច្រើន បងប្អូនជាប្រកខ្មែរអាចទទួលបាននៅមោទនភាពជាតិមួយដ៏សំខាន់ដែលយើងមានអ្នកដឹកនាំមានអិសរភាពមួយនិងកិច្ចការភាពមួយដែលអ្នកនយោបាយកំពូលៗនៅអន្តរជាតិនៃបណ្ដាប្រទេសធំៗគេទទួលស្គាល់បាទ
แล้วยืนนี่จะจอมใต้จมน้อยคลั่งระบอบสำนักนายกรัฐมนตรีฮุนเซนใต้จมน้อยคลั่งบกอดขนมในที่อิสระเพียบในเนี่ยนโยบายดักนอมเตนั่งใต้จมน้อยคลั่งไอ้จมน้อยคลั่งสำคัญได้เกี่ยไอ้เวทมลายแต่เลื้อวิเชษานโยบายคือจมน้อยคลั่งท่องปีได้ขนมเพียบชิมนึกคือชิมนึกดอกชาได้เหมือนแมนเชียบริการรบานเงี้ยเงี้ยได้คือตีมุ้ยเพียบเช่นเนี่ยดักน้อมก็หายท่าสำหรับมีนสมัติเพียบทุลิดน้อยดอสำคัญมุ้ยเทียดได้ขนมลูกคือยังเคยทำมีนกันปีเพียสามมุ้ยเราเวียงประเทศเนียทบดายบารังบาคือโลกตรังสวาเมติรังจะบุยหนึ่งประเทศเนียทบดายสารอมเรจจอยบูสได้กอดบานเลิกล้างปีวีระเพียบประบอสำแดงลูกประเทศในตะบดในประเทศต่างปีนั้นบานพัดดอดอารัมตื่นลือเพียบจีเนตดักน้อมระบอบสมัยแก่มหาศีนาประเดี๋ยวจูนแสนได้ในขนมลูกคือเนตต่างปีได้เฉียบเมดักน้อมปีพบโลกดอกกมปูเนี่ยกอดบานจับอารัมทาปุยยืงมันได้บานช่วยไอ้ตัวดอกลูกหุ่นแสนเด้ปนแต่ตัวจียืงมันบานช่วยไอ้ดอกลูกหุ่นแสนก็ด้อยก็ยังเคยทากาดักน้อมระบอบลูกหุ่นแสนบ้านเปิดเต้าดอยหล่อในขนมเทศนาในกาบ่งบ่มราจีนนั่งบ่งรูปบ่งรวมจีนจังการเลือกลางระบบประเทศเนธปฏิบารังนั่งประเทศเดรปฏิสารอเมริกจะพูดปัญหานี้ลูกบันดัดยุลเคยทาจีกาเลือกลางดอยบันจ้ายบันจ้าหรือก็ดอยเมียนแต่ไรก็ไอ้คลาดำไปจีกาบันเจ้าตื่นเริ่มนามนั้งระบบลูกประเทศเดรปฏิในประเทศมหาอำนาจจังปีนั่งแบบบ้าจะน้อยนี่มาพูดเฉพาะชาติเตอร์การยังจะนอนตัวสวัสดิ์ที่แปดสิบบ้าให้ลูกมิตรร้องประเทศในใดบารังรอตัวสวัสดิ์ที่เก้าสิบลูกบุชก็เชียร์ประเทศในใดสหรัฐอเมริกาตัวสวัสดิ์ที่เก้าสิบปนได้จ้องยัยทามหาอำนาจจังปีนั่งบารังนั่งอเมริกาเก็บผมได้ตัวตัวสกอร์ระบอบซาเทนอรอบเชียร์ในการเชียร์ที่เนี่ยบ่าปนใจไฮไอ้บานประเทศนี้ทำได้แต่งปีในขนมตู้สวัสดิการสับเนื้อใบเชียตัวตู้สกอลทักลุนไอ้ปิดดามลาวผมได้บานช่วยอย่าไว้หรือก็สหบังกาไว้ชมวยเมดังน้อมกัมเชียเมดังน้อมซาเทียนรับเชียเมดกัมเชียเนี่ยไฮใบแต่เชียรอวิธีตัวช่วยเมดังน้อมกัมเชียเชียดอกท้ายเนาะยังพิจารณาได้ไฮบ้านในท่าเมดักน้อมปารังนั่งอเมริกาตัวสกอลท่าช่วยเมดักน้อมกัมพูชีเชื่อใจไตรเพื่อกี้ก็ได้ประมาณเพื่อกี้ยังมันจังเล็กที่กำแตงคนนั้นวิอัดบ้านประหยัดแมนวัดบ้านประหยัดท่านท่าวิอัดมีประสิทธิภาพให้ฮักโดยจีน้อมคะแนนทื่นอยู่ใบเข้าจมพูพูชีทำไมดังไอ้ไรซาไอ้การตื่นช่วยกัมพูชีเชื่อใจคือจิการทื่นอยู่ใบเข้าเป็นนั่งให้บางกอดไอ้บัญชีการไปเพื่อซาจมูกคะแนนท่าคือกัมพูชีมีนธนมีเนตดักน้อมเหมือนเนี้ยได้มีวีรเพียบสมัยปีจีจิตการปีจีมีวีรเพียบสมัยอดน้อมกันเตะในการปกครองรวมสามชาติหนึ่งมีสมัติเพียบขนมกาโจรวมอยู่ในอันตรายชีติขนมกาเซ็งคือสมัยอยู่รันไรห้องแท้เนี่ยบ้านในท่าเนี่ยถึงปีนี่คือมิตรร้องให้หนึ่งบุชคือฉลองกัดนโยบายอเมริกหนึ่งบารังกะลองเมาส์คือเกย์พี่เนี่ยนั่งสมัติเพียบดอลลิทโลระบอบสำนักอยู่ร้อนไร้คนใส่ให้แต่นั่งอ่ะได้ปิจิปรอดทำไมได้มาจำนวนตื่นเชื่อกำศข้าซ้อมซีแต่กี้โจจัดเอาต่ำไหลบ่อเตะกิมเอาต่ำไหลทำไมตาหาเลยเนี่ยบ่อเตะเอาใหญ่ตากำศข้าซ้อมซีเกิดยังไม่แต่การปิดปิจิปรอดทำไมเพี้ยชราเนื้อลบตัวตัวสกอลวีระเพียบสมัติเพียบบอสสำนักอยู่ร้อนไร้คนใส่คือชาวบ้านนะหายส่งไปแต่คณะปัจจัยชนคณะดึกน้องคณะปัจจัยชนได้กอดมีการจัดตุ้มบอดปีเสาร์ก็กอดดอลสักดานุปุลหนึ่งการตุกจัดดอกปุ๊บมันพอดดอลสำนักยุรันตรีคนใส่ตั้งปีนาปีไหนมาส่งไปตั้งปีกาจอใช่ยังก็ได้ในขนมสถานเพียบมุ้ยเอาเนี่ยอยู่ใบใบขมิ้นเหมือนเนี้ยเตอจอใช่ฉมุ้ยเนี่ยอยู่ใบใบจ้าใบเนี้ยอ๋อบ่าสัวท่าบ่ขมิ้นการตกจัดเตนะมันอาจเปลี่ยนตะบานที่ช่วงบ่สันชีอัดมีเพียบสมอตรองเดี๋ยวที่ฮอร์สำนักยุรันตรีคนใส่ติดจอชาตรีเพียกีชมวยสำนักแบรนด์รามสีนุชมวยเคียวสัมพันธ์ชมวย
ลูกตาเซินซานให้บริษัทยุรันไตรอสมอทองจมูกพิจิจิตขมายจมูกนั่งกันนะปะเชจนกามิชีจมูกนั่งซาเทียนรับจิมนัดกามิชีไปเติมบัตรช่วงช่างยิ่งเติมบัตรเหมือนเติมเหมือนเออคือนโยบายนั้นประกอบเจตเติมบัตรเซ็งข้อปีโกอยู่ใบบ่กระดาษปัจจุบันการเชื่อข้ออําปีการตุกจัดตัดบอสสำนักเชื่อซึ่งหนึ่งหมายให้สมรินให้ข้อปีการตุกจัดบอสจีจิตขมายบัตรห้าเลยบ่าการปิดลงประเด็นตรังจำร้อยนี้คือจีจำร้อยมุ้ยได้ยังเคยทานในขนมจุ่มนูบกันไปเพี้ยซ่าในขนมชนำเก่ามาป้อนผมบุญรอยปานสมบูรณ์หนึ่งพองได้ลูกประเทศในทวีปใดแต่ปีนั้นก็กวาดโยลเคยมันเข้าเอาไว้ได้ลงประเด็นบานไปแจกดังได้ลูกบานอ่างนั่งไปจานาเคยทาเตะตรงตนพฤติการโดยจูจอดระบบสังคมกัมพูชีได้บ้านทะเลตะขนมหลงดาวมรณะทะเลตะขนมวิลปิคิดเราโคเคยปริบสายคือปรังตะตูสควอลให้สหรัฐอเมริกาบ้านตะตูสควอลตั้งไปเป็นดุพองได้ให้ก็มีการอ่านนัดอาโซจิปุ่นไปจมวยนั่งอ่อมแรกปุ่นดัดทนก็ระบบสมัยอากาศมาสินาประเดี๋ยวจูนแสนขนมเดียมจีเนะก่อสร้างพองกาปีพองร่วมจมูกหนึ่งกิจการปฏิจิตได้ปีกับโนไปพังเนาะเคยทานทุนก่อนนะในขนมเหมือนเนี่ยสิการในการก่อสร้างจีนปฏิทินทั้งประเทศแต่งปีคือกวาดบานอ่างนั่งบ่งเจ้าท่าดับไปตุบสกัดระบบขมายกระหอบมันเอากับสำลับมาเลยจนการปฏิจิตสโลตรังบรรทออติดบานเนี่ยคือขนมจมน้ำเพี้ยกีขมายปะได้ปะได้กับปุ้งได้ประกาศประจักษ์เคลียร์ในขนมสลบนั้นคือเพื่อกี้ได้อ้างถ้าคลุ้นเหมือนเมนจิกุมันนี้ร่วมจะมวยหนึ่งเพื่อกี้เราบอลลูกเซินซานคือเพื่อกี้แต่ปีนี้มันอาจเบี้ยสมาร์ทเพียบขนมการตุบสกัดเราบอกไมค์กับฮอมบานตียังตัวอังสำคัญแต่เบี้ยประสิทธิเพียบเบี้ยกุนเพียบบมพอดในขนมการกาปีสถิตมนุษย์นั้นคือเบี้ยแต่ตัวอังสำได้จากแกมาเซนาประเดี๋ยวจูฮุนแซนแต่มวยก็คือกระนาปะปิจิจนยังตรองจำนวนนี้ลูกมันดัดยลเคยอย่างไม่บ้าการประเทศพิซซ่านี่ยังมันปลาในขนมสตอปชีชิตขมายรู้จะให้ให้ก็ชิการออได้แต่มีดักน้อมห้ามนายลูกขังเล็กคือปรังอันเล็กก็บานตัวสกอลก้าปีดาวมึงได้ตอนแต่มันบานตุ่มเลี้ยบ่าสำนักประมุขรัฐบาลชีบกกุลชีอิสระพิบเหมือนเนี้ยได้กำรอรบ้านให้สำนักชีชิตขมายคือจริงจังใหญ่ท่านจำนวนวิเศษวิสาในตรังทาสำนักจิตุอังเหมือนเนี้ยสมาร์ตนั้นจอลก็มึงรู้มึงรู้เชียร์จิตุอังเหมือนเนี้ยสมาร์ตนั้นจอลก็ตุบสกัดเหมือนอ้อยระบบปลายปุยสักเปิดเปิดมาเวงจิตุอังเหมือนเนี้ยสมาร์ตนั้นจอลก็ในกาสนาหลังเวงในมุกมอดกัมพูชีในชาอังกฤษชีจอลก็เหมือนเนี้ยได้จับได้บีบัดได้ตัวเต้ต้องการดักน้อมต้องการจัดใจน้อมการบีเชียเอาคลายตัวเชียก็หายแต่เธอเอา normalization เธอเอาปลอกได้พิบหลังวิ่งในชีวิตอุณหภูมิจุดการบีเชียกลายเป็นแบบโปรโปรเรียนหกช็อคเรียนโซดจิมูลทันเราโคตรดอลอัพวอร์ดทุนเทียนหรือดอกเป็นนี่ให้ก็ชีจอลก็ดักน้อมเหมือนเนี้ยดอกวิเศษสารได้อภิวัตประเทศกัมพูชีแต่งเฮตาราชนาสปอนรูปวอนหนึ่งเศรษฐกิจหลังหลับนอนไปนี่แต่นั่งเนี่ยจอลก็ได้วิเศษสาวครบจุ่มเลี้ยงนั่งเนี่ยยังอายเมื่อเคยง่ายสำนักชี้สิ่งได้เห็นสำนักเมื่อเคยชักบ้าทางสำนักทุนสายที่ชี้จอลก็ได้สำคัญเหมือนแม้นได้สำคัญสำหรับแต่ขณะปัจจุบันกัมพูชีได้สำคัญสำหรับการดักน้อมในวิจิตรกัมพูชีแต่นั่งง่ายมันเข้าไปนายคนสายกอดบานไปเจาะรุ่นไอ้ทากอดจีสายดึงมีใจบ้าไปดอมก้าลางถือสายประโยชน์ให้แต่นั้นเนี่ยได้ใจลิบมาตอดดังไงนะโดยเฉพาะเนี่ยคือจีสายใจบ้าล่ะนั่นก็ให้ทาจัดใจกันมันนั่นจะเป็นสายประโยชน์นะอันนั้นดักน้อมกับดักน้อมอะไรนั่นโจดักน้อมอะไรจังยืนตั้งออกนี่มือเคยเนี่ยใหญ่เลยเขียนทักขมายนี่ยัยอ้อลูกประช่างกี่อ้อยอาบเจี๊ยบรถขมายกับอ้อยมูตนาเพียบจมพัวเอาไว้ได้ยืงมีนสำนักยุรันไตรดักน้อมเต้เนาะอ่ะแล้วเนี่ยเมื่อดักน้อมหามนายลูกขังไรเจี๊ยบกับอ้อยท่าบารซีสวีตต์เขียนเจตาโอ้แต่คณิกเกย์นึงแล้วกับอ้อยท่าจันตซาโอ้แต่คณิกเกย์นี่อามริกนั่งปรังบ่าอามริกนั่งปรังคือดำนางอ้อย
มหาอำนาจบล็อกทางเล็กขนมปิพบโลกให้เจ็บเสียสมัยนั้นบ้านอาซียังนี่คือปรังนั่งอเมริกนั่งไอ้ให้บาปรังนั่งอเมริกเอาดำไล่ในเพียบจีเน็ตดักนอมระบบสำนักยุรันเตรฮอนไซน์สมัยปิจิจิตกรรมจีให้สมัยเอามหาอำนาจนั่งไอ้ฝึกกัจฉาบาวกาตามฉลองทวีจมุ่ยสำนักโยรันไตรตามมิสไอเลือกนั่งที่บ่าออกคนลูกบันดาลเนื้อเบียนจมน้อยสำคัญมวยเทียดได้ปีนี้ชมสมออยลูกบันดาลเปรียบเทียบมีดักน้อมกับหน้าปะไปจีจนจมุ่ยหนึ่งมีดักน้อมปะไปช่างในเทมดองดามใบจีกาเลียดตะดางไอบานใช่ป่ะในขนมเวติกาวิพิปติกาสังคมจูนจีประยาวดามใบกัดบันทอยกาย่นจะล้อมระบบไปจีปรอดยื่นปีพรุ่งยังเคยทำมาตัวปีนี้เพียบซอยอ่ะเศร้าจะบอกกันนะปะประชังนั่นคือทาบานทัดในขนมกาตามดานหนึ่งกาปีนัดสังเกตอย่างโยกจตุกะปีสำนักบองโป้งปีเชียบรอดไอ้เหล่านี้เอาไว้ได้สำคัญได้ชมจองไอ้ลูกมันได้ทุกกาผลยุลหนึ่งบังฮานจูนแต่เราจนรวมชิดคือเตะตรงแต่นั่งในโยบายกาบอลเตะเราเวียงเมดักนอมกันนะปะประชังจะมวยหนึ่งสำได้แก่มหาศินาประเดี๋ยวจูหุ่นแสนตาเวียนเพียบตัวคนี้นั่งข้อคนี้อย่างนาเต้าบ่อยยังกึศอ่อมปีประวัติการระบบกัมพูชีได้สำเร็จดักน้อมตั้งปีกัมพูชีไอ้เก้าเราโหดมาดอนบ่อยจะเวียนปันนี้ให้เตะตรงแต่นั่งอาไว้ได้เมดักน้อมปะปะช้างได้กับปงแต่เชลีชลาจังโจลสลบให้อ่างระบบเตี้ยนี่ให้มาตุลธรรมานี่คือท่านเอาแต่สถานอภิบนั่นคือท่านเวียนแต่ได้จอบแกงแต่ได้บ้านแต่สำเร็จเหมือนเลอตามอาศัยน้ออาอินเทอร์เน็ตมาวิเคราะห์ประเทศน้อจังเรื่องนี้ลงดำเนินไอ้ดำไปจากการปัญญาบ้างดิฉันทบเลือกไอ้ยังบานทุกการสตงมาเตะชราอันประเทศบอดยังสตงมาเตะนั่งเมียนประเทศบอดมุ้ยโดยนั่งสมนัวลูกชาวทะเลบานจอดสู่คือยังสู้ไปชีพรอดแต่เลืออิสระเพียบกลปีสำคัญคือสำนักยุรันไตรหงสันคือจะปูกับหน้าปะจะจนให้หนังปูหน้าปะประชังคือซอมซีจะมีดักน้องหน้าปะประชังยิสุธาตาเนี่ยตุกจัดหรือก็ตัวตัวสกุลหนังตุกจัดถ้ารอทาบิบาลประมุกรอทาบิบาลไปจะบอลนั่นแหละฟื้นอยู่ใบกาบอเตมีกาบีวอกระโหดสมัยกิจการพิพิจิตกาตัวตัวสกุลการดักน้อมรถทับปีบาลโดยสำนักฮอนไซน์ไปชี้พรตความเท่าเชียงไปจะเปียร้อยนะให้สำนวดได้สู้ตะคางลูกซัมซีหรือก็เมดักน้อมกันนะปะช่างเซนติสเกตุกจัดนั่งเชื่อเจ้าท่าลูกซัมซีหรือก็เมดักน้อมกันนะปะไปช่างไอ้นั่งเทินอยู่ใบกาบอเตเอาไปบอเตเกอเอาตุ่มไล่สำหรับกิจการเพียบเชียร์นั่งบ้านนักตุ้มเทมาเพย์เปียร้อยเต้ให้ยืมมือมาเพย์ตัวสามสับเบียร์เลยนะตอนจังวิเคราะห์คณิตบาร์ได้ไปแต่เลือดตัวสนักหนึ่งชั้นเตะเชียร์บอสแต่ยังสตุ้งมาเตะแต่บักเข่งกินชื่อที่ถ่ายยังสตุ้งมาเตะนั่นแหละล็อกตามนังเทียดจ้ะแต่เลิกบอเต้กินยัยเนี่ยให้บอเต้เนี่ยแมนโรซี่แมนชั้นนี่นะยังเนี่ยใช่ป่ะน่ะก็คือมาห้ามนายลูกขังเล็กจ้ะให้ยังปีนัดมือถึงออกคณิตเต้นโยบายกาบอเต้บอสมนักโยรันไตรให้กอดรอบเยกรุ่นไอ้ให้เชื่อพราะรอบลือได้จะเชื่อรุ่นไอ้เหม็นเวติกายังต้องมาแผลตีแผลบ่าในการกอดเธอเชื่อรอดไตรกาบอดเต้นะให้เธอเชื่อยุรอดไตรแต่จูบเกนะทำฐานะเชื่อประเทศยุกระทานก็เกมสมาคมยังบ้างให้กลุ่มเยธาแต่จูบแต่บอดเต้จูบแต่ขมายได้ตำนางไอ้ไตรเพียกีนั่งก็เกมมันสมาคมยังบ้างเนี่ยบรรดาเพียบอัตมุดมันแม่นดำใบบกุลเลยบาดดำใบบกุลคือจิกากรกรให้กาชีจับมั้งกินแม่งี้ขนมตูนตีฐานะได้มีนปนังปนได้เพียบอัตมุดดำใบบกหายจีดจูบเพียกีขมายก่อสกชัดอัตมุดแต่เจย์สันตเนียหายสันตเนียมวยทั้งไงตั้งมวยทั้งไงสังเวิลมาวิ่งแต่ได้เวิลมาวิ่งแต่ได้บันเน็คมีการอัตมุดจับบาร์ได้ให้บาจูบชิมวยบอดเต้ในเปย์ได้สันตินี้กี้เหมือนบ้านจัดตุกยืงชีสมัครเพียกีชิมวยนั่งเพียกีขมายมันข้างเทียดเพิ่มเนี่ยสำนักยุรันไตรบ้านเลือกรุ่นไอ้นะคือกอดบ้านไปเจอรักกี้เหมือนบ้านจัดตุกยืงสมัครเกี้ยเพิ่มเพียกีไตรเพียกีกี้มันจ้องยิ่งชิมวยสำนักยุรันไตรอันซายว่าไงท่ายิ่งชิมวยเวียดนามเดิมมองเนี่ยดอกบอดเต้
คือเกจจัดตุกไตรภิกขีนักทอมจิ๋งปนได้กาอ่ำนัดเหมือนเหมือนอ่ำนัดตุบสกัดกาชี้จับบกุลเลยอ่ำนัดนำไปบอบไฮจีต์ชี้จับบกุลชี้จับไฟวินาโดยคืนนี้ตีปนได้บอบไฮจีต์กาอ่ำนัดนี่มันจุกใจสัวท่าทำกำจัดฆ่าซ้ำซีนักเมียนอ่ำนัดเลยอำนาจไอ้บัตรตัวเขาเติมมันมีนท้องยังจะบางกูจะเติมตัวเถิดแต่เรื่องในรีมันแน่คนไอ้หนึ่งนี่พ้องให้ซ้ำซีแต่ตัวเขาเถิดน้องหนักกันอยู่ใบบกอดกับเอาเหมือนไตรนักคราวมรงค์รู้ก่อนก็ตัวเถิดมาไอ้มวยวิ่งเตี้ยยังเคยท้าซ้ำแรงซีกำสุขาใจอำนาจไอ้ความน่ะเรื่องประเทศน่ะบัดรวบรวมนั่นลงมาได้แต่มองบานรวมนั่งสุทัศน์กำสุขาใจซ้ำแรงซีอย่างมิดคละให้ซ้อมแรงซีนั่งเจ็บประมาณกำสุขาจากไม่คละแอนั่งเพียบอ่ำนอตได้เลยก็ไม่บารมดันจุยบ้าจะน้อยนั่งยืนมือขอหนักขมายนี่ไอ้ยีบิซาขมายนั่งกำสุขาซ้อมซีนั่งเมียนน่ะมันเนี้ยนั่งเมียนมาจะปล่อยเตอร์มันเนี้ยเตอร์เมียนมาติดเตอร์ให้เจี๊ยนี่จึงไอ้นั่งให้บัสันย่อจะรักนั่งเตอร์จ่อจ้าจมวยสำนักแปรนรอมซีนุคือสมพรลูกตาเซินซานคือประกาศเจ้าราชใช้สันเพียบเหมือนบางไงนี่เนี่ยให้กรมมาเลือกไอ้นะไอ้กิจกรมเพียงสันเพียบกรองปารีสโดยใส่จบนั่นเหม็นเต้กิจกรมเพียงสันเพียบกรองปารีสคือเจียนและตะพอลในสนาได้มวยพนัยท่อมทำเหม็นต่างอ๋อเต้มวยพนัยท่อมคือดอยซาสมนัยฮุนไซบ่ามวยพนัยท่อมยื่นเหม็นไอ้กระซาแต่งอ๋อไอ้กระซาได้เหมือนเต้บ่าเหม็นเปย์คลาในยังไงนั่งโอเคมาจมเฮียนจมวยสมนัยเป็นรอมเสียนโน่ไอ้ล้างใหญ่ซาลังกันได้ซาเอ้สมัยเป็นรัมเสียนุชมวยเพื่อกีลูกตาเซนซานนั่งเคี่ยวสมพรนั่งคือวิลชมวยที่นี่ละฮอดนะจังให้สู้ท้าขอนั่นยิ่งจ้องยิ่งลายนั่งต่ออัตมดนะให้นั่งมีนเปลี่ยนสมัยกระดูกเรียนให้บันยิ่งปีชมวยลูกตาเซนซานวิ่งคือจังเมาการปิดชี้มัดดักนอนปิดเตะให้เอาหนุ่มลีรอทำอยู่บ้านซาเทียนรอบเชนนัดการปิดชี้ยังเกิดเมื่อชี้จับอัดคลวนไอ้มีนตอบมาจับเมาะไว้ชลูแต่เนี่ยแต่จมูกตอบฟองสิไปตอบทำไมกับห้องหายไว้กัมพูชีหอบชะน้ำโจลเป็นมันหนึ่งบ้านเสียบอ่ะเลือกนี่จังโจลเลยสู้เลยเกมเลยเราทาไปบ้านเลยคลวนมากันไหนสู้สู้หรือไหมอันนั้นด้วยกำสุขาให้ซ้อมแรงซีเดียร์สู้สู้หรือไม่มันนะยังคิดเหมือนปั่นท้ายนะเพียบอัดทั้งหมดนะดำไปจุกใจจูนไปเฉยๆทำไมคือบอบแผนนั่งคือการหนึ่งบ้านน่ะให้ยื่นปีนัดอ่ะช่วยมวยอันตรายเฉียดในเป้ได้เธอสั้นเซตอันตรายเฉียดนำไปสำหรับอย่าบ้านในเกตปรองเพียงสั้นในเพียบกองปารีบะสำนักฮอนไซน์ปุ่มมีนไทยมันนัดจมเป็นกระหายแต่จมนัดกาเป้เรียชบ้านหลวงหนึ่งขมิ้นเล็กขนาดดักน้อมอยู่ใบชบ้านหลวงขมิ้นบ่อเตียงนาดอลสักการณ์หนุ่มปูจูนสำนักเต้เป็นนั่งแต่งโลกหางเล็กก็คือพระราชกรานุพลจูนนั้นเราฮอดเราจัดตุกไตรเพียกีจีเพียกีมุ้ยเลยเหมือนจีเพียกีใบอ่ะให้กามิเชดักนอมดอยกันนักปะจีจุนจีเพียกีมุ้ยที่นั่นให้เพียกีแต่งปีนั่นยังจัดตุกถ่ายจีเพียกีต่ำโน่ปนตายได้สังคมสำรักบ้านในการวัดเกิดเพิ่มเพียงสันติพิบคือกีสังคมเพียกีซาเทนารอดเจนกรรมชี้เรือไตตะรอดกรรมชี้เหมือนแมนเตอร์สังคมเพียกีไตรเพียกีที่ผมมีขมายกับหอมในนั่งนั่งใหญ่ชาวบ้านต่างออกนี่ให้อนตักก็กลัวแต่ออกก้นสำนักยุรันไตรฮุนเซนแต่ดอยซาสำนักยุรันไตรฮุนเซนให้บานเฟอร์เอาสำกะสำนอลเซซาลปีปีอนตักเนี่ยคือสันติพิบอนตักมีตอนเทือบานนะเทือบานถึงบอชนาทนะเจ๊งไงอนตักได้มาบำเพ็ญมิชชั่นไปสกัดการสันติภาพอัตบานสมัยเพื่อปัญญาสำนักยุรันไตรบานทวีบรรจบกับจิสทาเปอร์ในจงชนามกายสมบัยดำนำกายสมบูรณ์ให้ตนนั้นเสร็จแต่อันตรายที่ตัวสควอลให้ไปชีพรัตเมนเทนต์ตัวสควอลไปชีพรัตตัวพาวตัวเดียวเนาะพาวแล้วมันไงนั่งอ่ะบ่าบ่าออกคนหนุ่มดัดบ่าเนื้อเมียนเรื่องจิจารันเตี้ยได้แล้วเราได้ชมเงี่ยมอกจูบบองโปนยืนเต้นแต่ตรังทาเตะตรงแต่หนึ่งเรื่องราวในประวัติในการดังน้อมระบบสมัยแก่มหาเสนาบดีเดจูนแสนจิกาเปิดนะเรื่องนี้คือจะเรื่องมวยได้ระบายระบายในเลือดชาอันตรายเย็นแต่งประเทศประจำโลกสกอลโลกถึงบูเก็บบ้านกรุบในวิรพีระบบสมัยแก่มหาเสนาบดีเดจูนแสนเราโคตรแต่เราปิดพบโลกที่เป็นสัตว์เดียมธาคนแสนบรักครั้งระบบกัมพูชี
หายอัธนัยถาบรอกคลังระบกรรมไปจีอย่างนั้นุบนนี้ลูกมันเด็ดชมพอลบรุนก็โลกบาลบริยายปุ่นยุลจูนตลอดจนรวมเจตูตุสนาเกจนจีบหายโดยจีคลังในขนมกาดูรุมล้มระบกหมายก็หอมคลังในขนมกาสตาปฏิจีปีเพียบโซนสองหมกกาจมร่องจมร้านคลังขนมกาสไวโรคซกซ้อนเด็ดเพียบจูนบริจีนจากกัมพูชีตั้งปีกัมพูชีทัดในขนมจุ่มลวกมันจะจับมันจะหายรำไรแต่ปลายปีติดตอมสังคมจีนกัมพูชีเต้าจีกับโนแพพองเนี่ยสมได้บานปลานโยบายดอกเบี้ยประสิทธิภาพของพอดคือนโยบายชนะชนะบังการบานจะสกสันติเพียบปิ้งประเทศประเทศทัดในกราวดอกโบรัฐธรรมนูญแต่บุ้ยปรามชนะมาดองนองเครียบบอชนาจะเรื่อยๆถนัดหนักน้อมดาวิเศษไรตรำตรายุติธรรมนี่คือจีจุดน้อยคลังนังเบียนจุดน้อยคลังจะจานเตี้ยนแต่บองโอนยังอายหนึ่งทุกการสไวน์ยุลจีบนตอนที่เด็กลุ่นไอจุ่มเป็นเรื่องราวในใกล้สมเพียเราเวียงวัตชุ VOA แคมระพิซาจะบุยดังเนสราวจีเรียประวัติสมได้จากแกมาสินาประเดี๋ยวจูนแสนได้เก็บปลายปีวิลีรอบชนำได้กี่ปลาทะเวการอบเมืองเลียนสำหรับโจทย์การที่ตั้งในมูลฐานเจษฎาอิงได้สำได้ทลอบรู้นั้นเนาะยังกี่บังการบ้านจีไอกระซาจีประวัติศาสตร์มวยไอกระซาก้าวประวัติมวยได้ดมก้าวนั้นสหรัฐอเมริกาคือจีกัตยุมหากัตยุดทมเทมพอดสำหรับขมายหายก็จีกัตยุบมพอดสำหรับยื่นถึงอ่ะคือได้ยื่นบานตั้งจัดหนึ่งประเด็นใหญ่จัดความตรอกณะปะวิจิจุนกัมพูชีคือปัจจัยการความตรอมุ้ยได้ตรมตรอบมพอดคือปัจจัยเนี่ยสนายหาจิตมุ้ยดอกซ้อมรุมบมพอดในขนมการความตรอตุ่งเวอร์ล้อได้ยื่นบานเพื่อจะพูดปฏิจิตจังสมประดามเตอร์ออกลูกได้ความตรอกำสุขาความตรอซ้อมแรงซีสมปิจารณาลังเวงปีวิลีอัตตอนหัวเทกาบอชนาวจิตโจมดอลหายกุบซ้อมแต่นังเอาไว้ด้วยได้สมได้เมียนเมียนภาษาจังเบอร์สันนาจีปะประชังนั่นคือโจรูปบอชนาทให้คืออัตตุลโยลัตพอลบอชนาทจังก้มบอชอ้อยปุ่ประชังบอชอ้อยกระหน่ำปะเซ็งเซ็งปมเปิลใบติดเต้าหรือก็บอชชนาทจูนกระหน่ำปะไปยืนจนกรรมไปยืนแต่มาดองเต้าเวียโปรซาเอเชียงให้ก็เมียนชมุทายื่นบานโจรูปก่อสร้างปฏิจิตได้ไอ้แล้วนึกชมสมเกียรติหมกจูบลงบนดินจีบนต่อได้แตะตรงแต่นั่งกั้งสัมผัสนี่เราได้ลงเดินนึกน้องกั้งสัมผัสนี่ยื่นเคยทาวัตชุวีโอเอก็บานสู้ตัวเนี่ยสร้างชื่อประวัติระบบสมได้จะแกมาเสนาประเดี๋ยวนั่งได้คือเนี่ยสไลฮารีโลกฮารีเมตานังจูลีเมตาได้เจเนี่ยสร้างชื่อดอสกัมบอมพอดดอสอาร์สออมบอมพอดนึกน้องกาสร้างชื่อในประวัติประวัติสมได้เนี่ยเองขนมนุ๊กคือมีนสำรวมมวยได้ปัดดาวตัวเลือในโยบายบรรทออเว้นระบบกระดาษปะปิจิจนโดยลงบันทึกจีบหายท่าสำรับบอลประชังประเตเกียร์นึ่งบรรทออแต่ดาวสำเร็จตุจรัตระบบผู้องค์การสังคมสิบวันประชังคือเกตายตายเลือกล้างปีเรื่องกระดาษปะปิจิจนขมีนทนเทียนมนุ๊กกระดาษปะปิจิจนขมีนเนี่ยบรรทออเว้นนึ่งเรื่องจะจานที่ได้ประดิษฐ์ล้างดอยบอนประช้างแต่งลายจังปวงหนึ่งให้ขนมนู้สมนู้กับบานพระดาวเตลือลูกบันดิษฐ์คนมาในผังได้ได้บานได้เตะตรงแต่นั่งสมัติเพียบเตะตรงแต่นั่งก้าโยดังเตะตรงแต่นั่งจมได้จมเรียนคางภายในบัญชีซาได้จีกได้ส่งคำระบบประชีจิตขมายนี่คือจีสมได้ระบบเนี่ยสาวจีประวัตินั่งชายตอบจะบุญนั่งสมนู้จีจานระบบบรรจุวีเอ็นั่งจังจุ่มวิ่งทนเทียนมนุษย์ทนเทียนอยู่ไปจนระบกขณะปะไปเจียจนเนี่ยเราโหดแต่เราเนี่ยสาวชีวกอดเฮียนดักลอยพนอลจะบุยขณะปะไปเจียจนเดียนธาตุปะไปช้างปมเมียนทนเทียนมนุษย์โดยขณะปะไปเจียจนโนเต้หายตัวเจียขนมไก่สัมเพียนุบานเลือกอุติหอเนววีระเพียบนั่งจมแนดังระบกลูกบดทนมาแนดยอมเอาหลุมเล็กก็ได้ก็เนี่ยในปนเนี่ยสาวจีนประวัติศาสตร์นุธาเนื้อเมียนมนุษย์ได้เมียนเต็มกับสาวกปุ๊บโดยลงบันทึกหุ่นบันไดนั้นชราอันต่อเดือดจึงจุ่มวิ่งอำนาจอำนาจจุ่มวิ่งเนี่ยบันต่อเวียนหรือบ่ขณะปะปิจิจุนี้ลงบันทึกเมียนไอจีกาบันเจงเจสนาต่อครุ่นตัวเลืออำนาจอำนาจหรือบ่เนี่ยสาวจีนปีเนี่ยนั่งที่บ่มาในให้จีกาบันเจมวยปีเพียบตรมตรายในนโยบายยุ่งจนหรือบ่ขณะปะปิจิจุนกัมพูชีช่วงอายเลือก
มันติดแต่บางพวกมีเชื้อรอดพิจารณาเต็มกับอ้อยทายยังใช่เดี๋ยวเปียบบ่อเตะมาคืออาโดยขณะปั๊มช้างขณะปั๊มเชื้อจนกัมพูชีนะตัวใบในขนมสถานเพียบดำแต่บงคือบ้านได้แต่เตะไกลเขาทั้งไงรมดองเปิลเมฆนาชนามปอนบ่อยจะสมบูรณ์ปิจิพรอดจูบตู้รุ่งเพิกปนตากาสตาลังเวงพร้อมขณีเลือกครุฑอิสัยรวมเตียงนโยบายยุบชนคือยุบายยุบชนคือจำนวนจับได้คือการบรรดาบรรดาเรียนสูตรปีธนบัตรทอมรอโคตรดอธนาเชียนไลท์เฮ้ยตำเนตตำเนงจมวยอันตรายเชียดจิมมิดบานอาหารุ่งข้อเตือนสังกัดเตะกาจนวนนั่งให้ยังกิดบากันนะปะปิจิชนกิดคล้ายมาจากอามโดยกำศคาซอมซีปีนั้นมันกูนาแต่บางสลาเรียนที่น้องเนี่ยโหแต่บายยำไอ้สันเธอเดือบโปรดกี่หิมจอมใช่ไหมปัญญาเหม็นเนี่ยนะตื่นเต้นนึงโรคจุ่มนุ้ยเสบียงอ่ะฮะก็เธอโรคจุ่มนุ้ยบันดอกบันดาลทุนเทียนเหมือนเดิมขึ้นยุบายยุบชนให้ยุบายยุบชนนั่นสี่พอนมาแทนนั่นแหละบ่ายิ่งเมื่อถึงออกคณีนะจับปียิ่งจัดสมบูรณ์นะสลาได้เตอร์ระบบโปรดบัดจ๋าดอกสมัยก็คริสปราบแหล่งบ้านยืมบ้านจับดามสลัดสตาหลังเวงหายถนัดดึกนอนขณะปั๊บชีจนสมพูดสลาเนียนเนี้ยหายยืมบ้านจูเรียนระหดดอลเรียนจับบ้านบัดดบหายแต่ตัวหารูปก็เต็มประเทศเนียนเนี้ยเนี่ยแต่นั่งรูปช่องก็ตัวพอลนั่งได้ยืมเธอคิดถึงออกนี่ตานั่งเชียนโยบายดอตรัมเตอร์ระบบคณะปัจจุบันเรื่องวิสัยยุคชนแล้วบ่าหายจมุ้ยนั่งนโยบายยุคชนดอตรัมเตอร์ระบบคณะปัจจุบันคือเจนปีนโยบายยุคชนแก่ให้ท่านนโยบายมันต่อเวนในบรรดาประเทศนะก็โดยที่ได้คณะปัจจุบันในบรรดาประเทศนี้ก็โดยที่ได้กีตรีมีนโยบายมันต่อเวนโยบายมันต่อเวนกีแต่ประเด็นเจนตั้งปีนโยบายยุคชนนั่งนโยบายทุนเทียนเรื่องบ่ายยุคชนคล้ายแต่เชียนโยบายมันต่อเวนให้นโยบายมันต่อเวนนี่เหมือนเหมือนโดยกรรมสิทธิ์ซ้อมซียุลจะล้อมเตยจีกามันต่อเวนโกนหรือบองโอนได้โกนหรือบองโอนก็เชียร์อยู่จนชีเนี่ยมันต่อเวนได้ปัจจัยนโยบายมันต่อเวนบอกขณะปะปิจิจนกรรมปิจิเหมือนเหมือนจึงเอียดจึงอ่อนในขนมทำกับรัฐนั่งได้บ้านสิกได้ท่าอยู่จนเทือกบานคณะปัจจุบันดักน้อมเราทำปิดบ้านดอลตามระดับเพียบสมัติเพียบเหมือนการจ้องบ้านบ่อยุบจุดได้เนิร์ขนงนู่กนใจถนัดดักน้อมก็ตัวตัวพอลจมุ้ยนักวิจิตรรอดเตยที่ให้ก่อมีนยุบจุดคลาดตัวใบรู้นักขนงวิสนาทูเทียเชียงยุบจุดเตยที่ก็กอดอดบานบันโตคือกอดบานสมรักเยอะระดับเพียบนั่งชันเตะบกกอดเฟื่อใบมวยแต่ก็มีอยู่จนคลาสสำหรับเยาวิสัยวิชาศาสตร์คือเรียนเยาวกำรัดยุลดังจิปัญญบอลนั่งด้วยประเทศเกิดอะไรที่ได้แต่แต่ยังปีนัดเมื่อละขนองรุ่งวงโกนรบบสำนักยุรันไตรฮุนไซน์นั่งแค่เยาวบกอดสุธามมีหนอนนาเหมือนเนี้ยได้น้อมรู้ว่าดอกกอดเอ๊ะหรือก็บางห้างก็รู้ดอกอยู่จนจุ่มนอนคราวเดอร์เตยที่ได้เรียนสุตามยังเมื่อบันใหญ่ปีจุกวิสนาหรือบ่โอนโอนอยู่จนจุนอนคราวรอบเตียงโกนโกนหรือบ่สำนักยุรันไตรฮุนไซน์หนึ่งแพร่เยอะบ่ก็คือจุนอนคราวการเป็นนักอัดมีนเข้าปีการจุนอนปุ๊กช่องคือยังมีนอาหารุกก็ในบรรดาประเทศจีมัดนะบ่เรื่องนี้อัดมีอาหารุกก็เนี่ยปันใต้โดยลูกคนเหมือนไหนทางบ้านอเมริกาโต้ไอเทอร์เรนอเมริกน่ะยึดเกิดเมื่อนั่นไงให้เราหดอาจจะเรียนในอังเลยจะถนัดเหมือนเดิมก็โดยโอนโอนอยู่จนถึงนอนเขยก็ต่อสู้เรียนโดยมาด้วยแค่นี้นะบ่าสู้ท่าอ๋อโลกได้ในแขกประเทศแล้วได้เมียนเกาเนาะหายรู้ในขนมประเทศเชื่อเลื้อนครูนายเมียนวิสนาหนึ่งไอ้ไอ้โกนเรียนสู้บ้านสู้ท่าขนมจนน้องดับหรือมร้อยครัวซาไอ้ไอ้โกนเหมือนเนี่ยมันจะเรียนมันเหมือนเดิมเต้บัดเทียบนั่งการไปเชื่อเขาให้ใช่ไหมบ่าส่งใบตะกำสักห้าเนี่ยลุยลุยองกาลุยลุยแผลคายระบบบกเล็กมันแช่มด้วยสนุกกรรมเจี๊ยบจูนโกนใส่ปีเนี่ยเตรียนอ่ะมันเลยก็เหม็นปีเนี่ยนั่งจับสัญญาบ้านนั่งจับบ้านอ่ะมันเนี่ยนี่น่ะมันเนี่ยนั่งบ้านถึงมาเฉลี่ยเตี้ยเลยเยอะๆใช่ไหม
ให้มันเนี่ยเทียดอัตลีบานเนี่ยบานเนี่ยเทแต่มาวิ่งแซบมันมาเถื่อแกะลิขาติการงเงินหลักกว่าเหมือนเนี่ยอันนี้เด้เถื่อไอเถื่อใต้ยังมันจะจึงเอียดจึงอ่อนเลยแต่กลุ่มไฟปะฮาเกลือเกลืออัดอัดที่สอบเป้อะไรยังไหมช่างๆแจ้งท่านอยู่ใบอยู่จนอยู่ใบมันต่อเวนบางขณะปะเชื่อจนการบัญชีมีวิสาเพียบทองมาให้ไอ้เรื่องนี้ช่างเมื่อเคยฉลาดคืออยู่จนโดยเชื่อวิธีในการอยู่ใบละอ้อมวยบ่ขนาดอยู่รอนตรายนแสนได้บังการในยุคจนสมัยจัดขนมแต่ปะระบดช่วยวางเวรได้ทีนะตอนในขนมปะระบดเซ็งๆนั่นนะยังเคยพอนพอนยุคจนมีโอกาสบ้านเติร์สคอลพุ่มสักการบัญชีบ้านเติร์สคอลเรื่องราวในการมีในทางในชุมวิญปะระบดได้ทีคือมันแม้นพอนพอนขอในเติร์สแจกันไม่วอดนะนี่เติร์สนั่งแจกเฉินนะเขาดังเรื่องซีจุ่มในติดสู้ท่าพอนพอนหนึ่งอ่อนนั้นมันเชียท่านในคราวหรือก็ตัดตัวในอัฐพยาวในโยบายประตอเวนบอสสำนักโยรอนเตรนเซนโดยฉะนั้นบอลเตได้เกศศาสตร์เช่นคือตรำตาให้คือก่อนในช่วงจังปเจมาบอลเชียร์บอลไม่ได้กลุ่มจังใบดอกบอลเตท่าเถิมเถิ้ลยืนก่อนมือขึ้นจะเถิมเถิ้ลนะแต่ในซาอุลูกประชังนั่งเข้าอย่าเลยยืนเยอะแล้วเยอะเวียซาบอลเตกินยี่ให้ยี่ในวิวเอเตจะโยบิจานะบ้าออกก้นนะจึงจะต้องแต่นังเกิดสัมพีนิพองได้เฉลี่ยครองการนี้ก็โยเวติกาในจุดเรียบจูนแต่ดอกบองโปไปเจียวประหลัดในตามสลบตามภูมิตูแตงปฏิปฏิบาลาริกชมกับปงตายเรียบจำเจียดิสมเลยหนึ่งแต่มาดองให้หนึ่งพยาจูนแต่ดอกบรรดาภูมิสลบบาดาใบบองโปนยืงตามด้านให้พิจารณาเชื่อมวยหนึ่งสมเลยแต่ใส่อัดนี้แต่มาดองดังใบปิจารณาถึงอ่ะครับจิกกรรมการทางสปะนิมิตบ่าบ่าให้จะอ่านจังเอ็มซูมซูกิทานในชมพลบรณในสัจจาระนั่งในโยลอยโยลอยโยตะจูล่ะมะเรจเอายายทานจังอ่านจังดีครับนั้นลุงได้เตรียมมาให้จังខ្ញុំចង់ជំរាបជូនបងប្អូនអញ្ចឹងឲ្យផ្ដាំត្រង់ថាពេលដែលបាននេះនឹងហើយកម្មសុខាទៅទីណាបើសិនណាជាកម្មសុខាមានពេលអង្គុយតនេអត់ប្រយោជន៍ណាបងប្អូនកាន់មញ៉េមួយហើយចាក់ឲ្យកឹមសុខាស្ដាប់បាទហើយឲ្យកឹមសុខាស្ដាប់ហើយបញ្យលកឹមសុខាផងនេះអាមេរិកគេថាអញ្ចឹងប្រធានាធិបតីអាមេរិកគេនិយាយចេះប្រធានាធិបតីបារាំងគេទៅសើសម្ដេចថាចេះគេគោរពស្រឡាញ់នៅសេចក្ដីព្យាយាមរបស់បណ្ឌិតហ៊ុនម៉ាណែតយ៉ាងចេះយ៉ាងចេះប្រាប់កឹមសុខាផងពីព្រោះឲ្យកឹមសុខាខូចណាគ្រាន់តែវត្តមានមនុស្សធម៌របស់កូនសម្ដេចទាំងអស់ដែលបានចេញធ្វើសកម្មភាពមនុស្សធម៌ហ្នឹងគេសិតថាអីណាទៅរៀននៅអាមេរិកទេប៉ុន្តែមកស្ដាប់បញ្ជាយួនជាដើមលាក់នឹងឡាននេះជាសម្ដីកម្មសុខាណាជាសម្ដីមួយដែលថោកទាបណាអញ្ចឹងបានថាយើងមានសម្លេងកិច្ចសម្ភារ VOA នេះគឺជាការលាងជម្រះដើម្បីឲ្យឃើញអំពីភាពបរិសុទ្ធនិងភាពទុច្ចរិតឥតតម្លៃរបស់លោកមេបកប្រឆាំងទាំងឡាយទាំងពួងនឹងឯងអរគុណលោកបណ្ឌិតឥឡូវយើងងាកមកមើលព្រឹត្តិការណ៍ថ្មីមួយទៀតដែលតកតងទៅនឹងអំពើខូខើក្នុងគ្រួសារដែលបង្កឡើងដោយកឹមសុខាក្នុងរឿងកឹមសុខាវាយម៉ែក្មេងនេះតែម្ដងនេះគឺជារឿងមួយដែលអត់ទាន់ចប់ទេឥឡូវនេះឃើញថារឿងរ៉ាវនេះបានឈានទៅដល់ការប្តឹងប្រដាល់ហើយខ្ញុំចង់ជម្រាបសួរលោកបណ្ឌិតផងដែរទោះនៃការប្តឹងប្រដាល់នេះបើសិនណាជាតាមផ្លូវច្បាប់ណាគឺចូលក្នុងប្រភេទទុះអីហើយទុះហ្នឹងបើសិនណាជាការស្រាវជ្រាវរកឃើញភ័ស្តុតាងពិតប្រាកដហ្នឹងបើអាចជាប់គុកហ្នឹងប្រហែលឆ្នាំដែរលោកបណ្ឌិតបាទរឿងបណ្ដឹងមានពីរបណ្ដឹងគឺលោកជុំមីគឺបណ្ដឹងលោកកឹមសខាតែយ៉ាត់កឹមសខាបំភ្លៃកឹមសខានោះនេះនិយាយការពិតលោកជុំមីបណ្ដឹងលោកកឹមសខាមិនមែនបណ្ដឹងរឿងកឹមសខានិយាយស្អីសពនិមិត្តទេបណ្ដឹងរឿងលោកកឹមសខាចោតថាគេកាត់តអ្នកអាចោតគេកាត់តហ្នឹងបាទអាហ្នឹងហើយគេហៅធៀបសំបត្តិល្មើសបរិហារគេព្រោះកម្មសិក្ខាចោតប្រកាន់ថាអ្នកដែលយកសម្លេងគាត់ហ្នឹងគឺយកមកកាត់តដើម្បីបំភ្លៃបង្ខូចគេឈ្មោះគាត់ណាបាទប៉ុន្តែលោកជុំមីគាត់ក៏មានអារម្មណ៍ថាកម្មសិក្ខាចង់ចោតប្រកាន់គាត់ថាគាត់ហ្នឹងមានគំនិតទុច្ចរិតកាត់តដើម្បីមួយបកាច់កឹមសិក្ខាប៉ុន្តែលោកជុំមីបានបញ្ជាក់ថាគាត់បានស្ដាប់រយោនឹងដោយផ្ទាល់ហើយសម្លេងនេះគាត់អត់មានកាត់ទេអញ្ចឹងគាត់ប្តឹងកឹមសិក្ខាឲ្យទទួលខុសត្រូវនៅពាក្យសម្ដីដែលកឹមសិក្ខាចោទគាត់ថាកាត់ត
นี่ยเนี่ยเดตเตียก็อาจประดังกรรมสักฮะได้ผัวกรรมเนี่ยเดตเตียได้บานทอตรือไอ้มีนครูนไอ้ให้ยีสับสายนั่นก็อาจประดังกรรมสักฮะได้ผัวกรรมสักฮะเจ้าท่าเนี่ยแต่ก่อนนั่งกัดต่อลำใบมือกายก่อนเนี่ยนั่งจมหนักนั่งมวยให้อันนั้นเกี่ยให้เทียบซ้ำบัดมือปรุงตอนมวยได้เกี่ยให้บัดบอราเกย์ให้บัดบอราฮาเกย์นั่นคือจิตกาได้ฟื้นขนมบ่มน้องบ่มโคเกชมูบ่มเลยบ่มเพลย์คาเปิดบ่มโคเกชมูให้ยังกำศขานในเย็นเลยละโยก็โดยเจนขนมสันสัตเกศัยนั่นคือจังบ่มโคเกชมูหลุดจุ่มไว้ก็โดยเจนเนอร์เตยเทียดได้บ้านบรรจงสมเลยนั่งบ่าเนี่ยนั่งมวยบัดมือนั่งจะบัดมือพุ่มต้อนบักเกอร์เราเคยผีปัวเกออาเธอกระสอบใจในสมเลยนั่งผู้สมเลยนั่นคือชั่วนะมีนไปเจียครับบ่าโปดบ่าโปดโปดนั่งวิสัมหลับหนึ่งแม่ในนั้นหมายก็ทำยิ่งจับตุ๊กตาช้างยุ่งคืนช้างคือปัจจัยช้างแม่น้ำบองโอในช้างใบบัวซามันนั่นแหละกีอาเกี่ยวเธอก็สาวิจัยเต้ถัดตาตีมวยเชี่ยสำเร็จกำศข้าหรือก็ลูกสัตว์ทะเลไปโจสำเร็จคนไอหรือก็ชมพอรุนโยสำเร็จตีน้าอย่างมันหนักอะไรอย่างเงี้ยหรือก็ลูกจมไม่ตะกัดโยสำเร็จนะจังกีเธอก็สาวิจัยตีมวยถ้าสำเร็จกำศข้าหรือมันสำเร็จกำศข้านี่ตีมวยตีปีเกสัวท้าบ่สมเลงกำศข้าห้อยตาเชี่ยสมเลงประกัดดังต่อต่อคณีเชี่ยเคลียประโยคได้อตหรือก็ติยกกำศข้ากำมวยนู้ยอมดักโจกำศข้าใหญ่เลือกนี่บ่าจองใหญ่ท่ากิโยสมเลงกำศข้าได้ใหญ่นั่นก็ปงซ้อมยอมกับโจเป็นยอมใส่นั่นนะปีเจงปีโจคือตอนนี้อันนั้นเกอไอ้เมื่อเคยผู้ว่าการกัดต่อสมเลงนะตามวิธีอะไรนี้เกี่ยงเราเคยนึกก็สอบวิจัยเราเคยทำจิกาคัดต่อหรือก็จิกาเคลียประโยคในขนมประโยคแต่มวยการเลือกดั่งสมเลงคือเบียร์ขอกเนี่ยปีพวกนั้นวิมินสมโนวิจัยเต็มมือเคยไงตาตาชี้เคลียประโยคแต่มวยหรือก็เคลียประโยคบางการล้างในการกาซ้ำในเปี๊ยกคำสักหาอินจังตลาดกาที่ใช้ถือกาคือไอเราเนี่ยจุ่มเลี้ยงก็สอบวิจัยจิตก็ได้อันตรายจิตก็ได้คำสักหาอ๋อจัดยังบางทีเราเคยท่าเชียร์สำเร็จกรรมสิกขาปิดให้เชียร์สำเร็จในประโยคในน้องปิดระบบกรรมสิกขานั่งกรรมสิกขานั่งตัวตัวปุ่นตันีกี้แต่ตัวตัวปุ่นตันีกี้คือการตัวพรมตอนอย่าไปมันชนะมันไอ้มินฉลาดบางทีนึกจำบ่าเรื่องมวยเตี้ยแปะปอนเรื่องไวไม่ไรขมิ้นยังมือติดพิบวิดีโอคลิปก็เคยติดกรรมสิกขาแต่ไอ้วิดีโอนั่งสปะหนึ่งมือเตี้ยอันนั้นสัตว์เรื่องบ่บ้าอาหารนั่งคือบ่บ้ากรรมสิกขาได้ไหมบ้าเยอะนี่บ่าวิดีโอนั่งวิดีโอคลิปนั่งติดไอ้กีทอดให้คืนกรรมสิกขายังไอ้ยังไอ้จะเรียบรอบรูปพิบหนึ่งกรรมสิกขาดาวขนมวงมีชีพรสได้กลมร่วงโจรุ่มวิธีการสาธิตนักบกอดบ่าให้มีชีพรสในซองทานเพลย์กันค้านายกันดาหนึ่งบ่าปีนั้นปีพรสกีสวากุมกอดโอ้กันค้ากี่หึกแห่นะเสียปีน้องไทยจะกันค้าอดเคยไหมมาได้เนี่ยใส่การสัมผัสหรือคือเนี่ยใส่ซ้ำผลาก็ลูกได้จับกันค้าบ่าให้กันค้ายังเมื่อเคยดูเพียบเคยเนาะจับชอบช่างอ่ะให้กันค้าตัวสวากุมจับชอบแต่กันเลยเคยมกก็บ่าบานกันค้ากันล็อกได้นั่งไงรูปเพียบนั่งไปเจาะหากำศข้าสกอลน่ะใส่ซ้อมพลาชมาเปได้อาตอนเคยมุกกำศข้าน่ะเคยท่าเอออาจารย์ได้จะเจาะโอ๊กนะสงอมสั้นนะสงอมเชิงเสียดอกกันเลยเคยมุกไอยาแหมนี่ตนนางง่ายเลยยำจังปากพวกจอมติดสำนักยุรันเตยฮอนไซน์เตยบานปจีปรดขมายหนึ่งอันตรายชิดตัวสกอลชีสตรองแมนชีบาร์ร็อกคลังในกัมพูชีปันไตชื่อบาร์ร็อกคลังสำหรับปีจิตทำไมนะจะเนี่ยใช่ไหมปันไตเงียบมากรรมสักห้ายังเมื่อได้คือกรรมสักห้าบางเงี้ยชื่อบาร์ร็อกสไลดังบ่ามาใต้เหมือนบาร์ร็อกสไลดังขนมในโบราณนะจ้าในท่าชื่อบาร์ร็อกได้เมียนมุนสไนเทอร์รีสไลน์เต้บาร์ร็อกสไลดังนี่คือเมียนในท่าเนรีดังตามกรรมสักห้าเอาแต่ตัวเขาเติร์นนะจังบานในท่ากรรมสักหานี่มันแม่นเชียบาร์ร็อกได้มีนการตัวตัวเขาเติร์ดคือชื่อบาร์ร็อกได้เติร์ดใส่ดังเอาคล้วนตัวตัวเขาเติร์ดหรือก็บาร์ร็อกคลังได้บาร์คลังคางเพลเพ็ดบาร์ยิงทายใช่ไหมได้ตั้งจึงให้เรื่องใส่ดังตัวกรรมสักหาเราโหดดังตัวตามเวทีการนี่เ
คือเหมือนแม่นกิดดังตามคำสักคำมาอ้อยสลันกิดเนี่ยประเจนเนี่ยจะมาเนี่ยคำสักคำของเขาอย่างที่จะทำกิดมาตามมันสำคัญพลอยสไนฮาร์คอร์ดเหมือนเต้กิดเหมือนแม่นส่งสลันคำสักคำเต้นี่เหมือนแม่นบารอสไรดังขนงในสไนฮาร์เชียบบารอสไรดังขนงในเตรียมเตรียมการตัวตัวเขาเตรียมคำสักคำปีพรัวเรื่องนี่ไฮออลูอันจะเอาเขาก็มีตาดอกขัดคู่กบาลทุนในติดมาแต่จำการจึงกระนั้นปะช้างกลมงงปีแต่การจึงมนุษย์ตัวจระเต้ไอ้การจึงกระนั้นปะสมุทรเชียนไอ้การจึงเจ้าช่างมันจึงเอียดเต้กองใต้ไหนการจึงมนุษย์ตัวจระน่ะเนี่ยถ้าจังบาลเวสเทิร์นเดโมคราซีบาลเนี่ยถ้าไปเชียร์ทับไต่แบบลูกหังไล่จนในอเมริกตายมีเรื่องนั่งอัดเนี่ยในอารับมีเรื่องนั่งอัดในออสเตรเลียในมีตังอ้อนะให้ไอ้กัมพูชีตุบเผลอนั่งตัวเนี่ยไอ้ทายไอ้เรื่องบุกกลเนี่ยตัวไอ้อับอัวไอ้สะพอนอ่ะเพียบหรือก็ไอ้ตำนากาบอชนาวจนอ่ะไม่ได้เจอใส่เกณฑ์หนอสมัยเดอร์ลูกบิลคลินตันมูชนำมุนบอชนาวนะการเรื่องช่วยเนียงเลเวนสกี้ให้เรื่องนั่งไงเรื่องมันโดนกรรมสักฮะเท่านะเรื่องตึกมาตนาในเลือดชีสปอตเท่านะใหญ่ใช่ไหมไอเรื่องกรรมสักฮะมันตึกมาตนาในเลือดชีสปอตเท่าเรื่องกรรมสักฮะตึกมาปิ้งตึกมวยปิ้งสาวในเลือดคลุนเก้นะได้ไปนั่งรองครูแตงสไรเรียงรองครูแตงเผยชัดนะไอเก้นวดมีรองครูให้นะคือแต่เรื่องตึกมาตนาในเลือดชีสปอตเท่านะก่อนลุกบิลคลินตันเห็นจริงมุกตัวกระทำตัวใบกอดรอวิธีตัวใบกาพีคลุนไออย่างไม่จะได้แต่กรรมสักฮะอัดหินเชิงมกตัวกระเถิดแต่ปะดิไซต์แต่ปะไซต์ถ้าอัดสกอร์อัดสกอร์นะเนื้อปีเนี่ยใส่ซ้อมพลังการได้ก็เลยเคยมกกระหลอดได้เชิงเนาะอันนั้นใส่เกล็ดน้องอ่ะแต่นั่งได้ช่องช่างไปเจาะกรรมสักฮะหนึ่งอันจะโอ้เลยเตี้ยเตี้ยกลมโคตรบันเนี่ยช่องกาเปียขณะปะไปช้างเนี่ยกาเปียเจ้าแต่เนี่ยกลมกู้กาเปียกรรมสักฮะได้เชื่อมลูกโคตรแต่นั่งได้ช่องช่างพอดซาตือลูกใส่มือสักคู่ได้ตั้งครูนไอจีอัดช้าเนาะขอนแต่ภาษาสำนักยุโรปไตรหัตถ์ตมนอเปียสำนักนี่เรื่องไอ้นรีคลังไอ้นรีไอ้นกระเปิดไอ้นั่นนะโอ้แต่เธอสั่นสัตว์กับไซส์สัตว์ท่านยุโรปไตรขมายเมืองยี่นรีขมายตู้แตงประเทศเนี่ยเรื่องคนไอซ้อนนั่นน่ะเรื่องคนไอซ้อนนะเธอสั่นสัตว์กับไซส์นะให้เหม็นทำเธอสั่นสัตว์ไซส์ได้ยิ่งเหม็นพอตั้งแต่เซตั้งกันนะใจใจแต่อันจะโอบอร์เตนังอังกาอันละจีดให้นังอังตูบอร์เตนี่เนาะเนี่ยคอนหึงคอนหึงสำนักยุโรปไตรทานในที่นี้มีนริคลังแบบนี้ป่ะปั้นนั่งไอ้มูลประกาศจะตัดเรื่องนั่งมันจ่อไปนะแต่หึงมวยเตี้ยคลุนไอ้มีนปัญหาแต่ตุ๊บสกัดหมดโตเก๋เธออเมริกาตายตับระบบเลยอ้ายเจ้าเก๋ฮะเก๋ไปเลยเก๋ไปเลยเลยอ้ายนะหอยสตาเรื่องคลุนไอ้ท่าเรื่องเมียงี้นี่รีทำไมได้เลยเรื่องนั้นก็จบมือเดียวได้เจ้าอะไรนี่เนี่ยใส่ไก่สะพานนี่รีจีนนี่รีสะปะนี่มัดเอาได้เลยให้เมียนแต่มัวสกัวได้ให้จีนนี่รีปิดระบบทำไมไอ้เนี่ยใส่ไก่สะพานนี่รีได้แปะป้อนบุลูกกรรมสักฮันนี่รีสะปะนี่มัดไอ้ยังไงมาให้เนี่ยใส่ซ้อมพลาดได้แต่จับได้ลูกกรรมสักฮันจีนนี่รีสะปะนี่มัดไอ้เนี่ยไม่ก็บัดหมดแต่นะแต่เนี่ยยังตามร้านน่ะมาตัดเชือกเคยเคยเนี่ยใส่มือสักครู่ใช่ไหมเนี่ยรีคลาหานน่ะบัดแต่นะไปให้เชี่ยเตยสังงอมอ่ะไม่หรือก็กำสักฮานั่งหลงงงเตยสลันเนี่ยรีสปะหนึ่งเม็ดให้มือเนี่ยรีปิดมือมันเคยอย่างไม่เนี่ยจมน้ำก็กลัวพิจารณาแล้วก็นี่นั่งแบบออกคนลงดัดบ่ออกคนจราจรไอ้สาเปลี่ยนออกหายให้ชีวิตครองการที่ฟังได้ชมก็สมจะเปลี่ยนจูนแต่เราจนรวมเชียนมามัดมากอผ่องได้แต่ไปโจรุ่มจิกาประดามพญาปีโปรธาขนมเรียบยืงปัจจีปัจจีปลอดขมายยืงปัจจีสลายเจียดยืงสลายเมียดภูมิยืงบาคือโดยเคลียร์ต่างอ้อปัญไตอาไว้ได้สำคัญได้บองปอนเบียนเตะสระคละวีตัวจะบุยหนึ่งปุกย่อมตัวจะบุยลูกบดชมพาวรนก็ได้ตัวจะบุยชมก็ได้ชมกระดกกระทานุคือจิกาพอนจรล้อมบองปอนยืงบันไตบันตัวเตะได้จรล้อมจะบุยหนึ่งกาบอกพระบอกปะไปช่างจังชมจังจุ่มเรียบจูนทาอาไว้ได้จีเพียบอาเศร้าสอยอาเศร้าจะบอกกำสุขาก็ได้บอกบอนโยบายไปช่างขนมกรมกำสุขาก็ได้บอกซ้อมแรงสีก็ได้คือสัตย์ใจเจียมปื้อได้อัดไหลทโนสัตย์ใจเจียมปื้อได้โคชโกงจมพวกบ่มนองปัฒนาบอกไปจีจีดขมายตูเตอ
จังบ่บองโอนยังสลายสามแรงซีก็ได้สลายกำสุขาก็ได้ก็สลายเจ้าเขียนหมดขอดแข็งเต้ก็ปัญไตสมัยบองโอนยังช่วยปัดดาวกำสุขาช่วยปัดดาวสามแรงซีนังพองเอาสกอลอัมพีดำไล่ในสิ่งใดไทยทั้งหมดบอกจีดเอาสกอลอัมพีอาไว้ได้ที่ระเบียบระบอบในการทั่วนโยบายขนมสังคมประชาธิปไตยหรือก็เอาสกอลเนอร์อาไว้ได้ที่ดำไล่สิทธิมนุษย์ประชาธิปไตยเปิดประกันกรมปปรัดอำเภอปีเลียวาสายส่งใบแต่ตุ่นล่วงลมเบาปราพลาวเพศเกี้ยให้อัดตัวเขาเต้ากรันได้เกี่ยส่งลอยส่งกะตรำหาสับดอลลาร์หรือมาลอยดอลลาร์ดับใบเพียบาครุ้นขนองถนัดจีปปุ่นได้ทรอบสมอซอจะบุยกำสุขาเนาะไอ้กำสุขาใบจะปราปราเพียสากลุ่มเรียมกลุ่มแหงสมรสเราหดตัดดอลเนียงมุนตะบงคลายปนไปยูยูดอลก็เอ๋เถ้าแต่รอยเขาเต้าเรากาเขาเต้าบานจะบ้ายังได้ชี้จุดน้อยมุ้ยได้สมทับบริษัทลายกำสุขาสมช่วยประดาวกำสุขาพองไอ้แล้วนี่เปลี่ยนบรรดาไม่ยอมเบียดปนังเต้ให้ขนองขณะนี้เปลี่ยนเรียยังบานเชียนดอลตีมันจับไว้จุดบานสมทลายอมนอก้นสมดายดวงจิ้มติ้วอาดอมลูกจิ้มติ้วลูกใส่ยังกันยาจนรวมชี้ได้บานตามดานตุสนาจมุ้ยหนึ่งวิติกาวิพิปฏิกาสังคุ้มระบายยังเป็นดาวดอลจับบาเป็นนิคมอก้นสมจุดเรียย